여러분은 혹시 재채기를 할 때 눈을 감지 않고 해본 적이 있으신가요? 아마도 불가능했을 겁니다. 그 이유는 우리 몸이 자동으로 눈을 보호하기 때문인데요. 재채기를 할 때 코와 입을 통해 공기가 강한 압력으로 배출됩니다. 이 과정에서 눈 주위의 근육들도 반응하여 눈을 자동으로 감도록 명령을 받습니다. 이렇게 해서 눈 내부의 압력을 조절하고 만약 발생할 수 있는 외부 충격으로부터 눈을 보호하는 역할을 하죠. 흔히 눈 뜬 채 재채기를 하면 눈알이 튀어나올 수 있다는 농담들을 들어보셨을 텐데요. 실제로는 그런 위험은 없지만 몸이 이런 가능성을 완전히 차단하기 위해 눈을 감도록 설계된 것입니다. 결국 재채기와 동시에 눈을 감는 건 우리의 뇌가 안전을 위해 미리 방어막을 치는 과정이라는 점 기억하시길 바랍니다.